나 이거 먹으려고 간식 별로 안 먹었어. 맛있다. 하늘이 조금 파랗고 봄이 따뜻한 봄이 왔어. 그치? 그치. 세훈이가 예뻐? 벚꽃이 예뻐? 자, 이제 맛있게 드세요. 점심밥 다 됐습니다. 먹고 자라. 멈춰!
칼칼하다. 엄청 칼칼하다. 감자탕. 와, 근데 사 먹는 맛이야. 완전 맛있다. 맛있네. 근데 진짜 맛있지? 와. 이건 내가 절대 못 내는 맛이야. 와, 정말 맛있다. 이거. 들깨가루가 좀 들어있어서 고소해. 빠방이 안녕. 이걸로 예쁜 모양 낼 수 있어. 꾹 눌러. 이렇게 눌러. 헉! 잘했다. 그렇지. 그렇게 해서 여기다가 담아주세요. 그렇지. 그렇지. 잘한다. 파프리카 도전. 그렇지. 아치 잘했다. 잘했다. 이거 보세요. 이거 제일 잘 것 같아. 이거 들고 아이스크림 뜨듯이 된장을 뜨는 거야. 그렇지. 섞어주시고 조금 더. 그래서 하나는 너무 적은 것 같아요. 네, 3개. 20개 넣어볼까요? 20개. 둘. 열등. 20. 13. 어머니 힘들어. 14. 와장창창. 이제 밥 먹을 생각 없어? 채원이가 끓인 된장찌개도 있는데? 여기. 양. 잘했어요.
그러니까 내 입에 맞춰서 좀 시가 좀 더. 또 너무 예쁘다 채원아. 아빠. 누나 거야, 저 누나 거야. 일로 와, 손 보이잖아. 소주 밥 다 먹었어? 먹었어? 인수야. 너무 예쁜데 이건 엄마 이름이에요? 엄마 이름이 뭐죠? 김밥 냄새네. 그렇죠. 라라라라라라라라라. 야.